গিরিগিথানি তুমি হাবিহান কিমই থাইলাইতা? মনেহানাত জাবদিয়া কথাহান থসুতা। হানতে আজি ফুকারিয়া মাতিং বুলিয়া আইলুহান, তোমার হাবির মুংহানাত লাজ বেলেয়া, তোমার নিঙে। গিরিগিথানি মি হাদিয়াহান নাগই, মি গেলগা কয়েক বছর ধরিয়া মি এহান মুঙামুঙি ঔরিহান, বারো হুনানিও হুনৌরি। কিন্তু কোনো ধারাত বা কোনো আইনত গিয়া নারৌরিগা, কারণ এভিডেন্স না পাউরি, বা ঔ ভিকটিমগো সরাসরি ভিকটিমগোর থতানাত না হুনৌরি বুলিয়া। কিন্তু গিরিগিথানি, নিরীহ মানু যেতা আছি, নিরীহ, যেতারতা সুপকরুয়া আগো নেই বুললে নেই। বারো সময় আহান উগর কা বুলিয়া, উতার কা বুলিয়া, আগো থাইতারা। তে গিরিগিথানি মোর কথাহান মাতানির এহান মনাসুহান যে, যে বেয়াপার লগে অসহায় বা নিরীহ বা আগো নেই বুলিয়া যে বেয়াপার লগে তুমি তিলনি মনারায় বা খারাপ কোনো মানসিকতা নিয়া তুমি চেপরাইগা, এহান বাদ দিও গিরিগিথানি, এহান জবর অন্যায়হান। বেয়াপা অয় মনিয়া থাইলে তে কথাহান, কিন্তু বেয়াপা না মনিলে না চেপইগা, যেতা বেইবুনি। কিয়া বুললে তে, ঔ বেয়াপা অয় জরম দেসে আরো তুমি হাবিহান পুঞ্চি পালয়া আহতা। ঔহানে আমি হবা করে মাতিয়ারতা, যে ইমার ঠার পুঞ্চি পালক। হানতে ঔ ইমা ঔগরে রক্ষা করানি ঔহান অইলতাই আমার দায়িত্বহান। যেহান মি মনে করসু, বা তুমি কিহান খাল করসু ঔহান তোমারহান। কিন্তু গিরিগিথানি মি যেহান বা কথাহান বা য়ারিহান যেহান মাতলু, এহান খুব করে খাল করিয়া চেইও, তুমি নিজরাং আখরুম খাল করিয়া চেইও, গরে বেয়াপা আছি, মালক লোকে আছি, হাবিও আছি। খানি তানুর উপরাদো চেয়া, তুমি খানি আহান করলামেই, এসাদে না করিও, সংসারহানরে ধ্বংস না করিও, মান এবং সম্মান, এ জিনিস আনি গিরিগিথানি থদিও। মি হাব্বিরাং অনুরোধহান, বেয়াপারাঙো, বেয়াগরাঙো। বারো, এহানর লগে মি আরাকৌ আহান মাতানি মনাসু যে মোরে দেহরাই নাই। যদি কোনো দিন মি তোমার ডিগিতারে পাউরি, কুন্তুপ করতৌহান তুমি উপ নুয়ারতারাই, বা কোনোদিনও না খাল করছ। ইমার ঠার পুঞ্চি পালক, মা বিষ্ণুপ্রিয়া গছুয়ানা থাক। মালক, বনক, জেলেই, নিঙল, কইনা, হাবিরে বানা পেই, কিন্তু অসুর লইয়া বানা না পেইও। অসুর নাইও, কিয়া বুললে তানুরতা এরে সংসার এহানাত অনেক অবদান আছে। তা থেকে আমারতাও অবদান আছে, মিও এহান খুব করে খেয়াল করিও, থৌরি। তুমি হাবিহান হবাইয়া থাইও।